দে রে ভাই, বালা করি পানি দে। একবারে শুদ্ধ অই যিতাম। ভাই, এরে, কুলহু আল্লাহ তিনবার পড়উক্কা। বুঝছো? কুলহু আল্লাহ। ওই, ওই, কুলহু আল্লাহ তিনবার পড়িলাউক্কা। কত বড় শরমর ব্যাপার, বাজারো আপনে বান্দা খাইছইন। এই, বাজারো বান্দা খাইছি। ই মাত মাতিস না, কেউ হুনছে না। দূর বেটা, বেশি মাতস তুই। আচ্ছা। পানি দে, বাইরে পানি দে, পানি দে, পানি দে। এই। তার বালা ইলা শুদ্ধ লোক আর মাততাম না ইটা। বালা করে দে। কিতা কইছে? কুলহু আল্লাহ। কুলহু আল্লাহ, কুলহু আল্লাহ। ভাই। ইয়া মাবুদ, ইয়া মাবুদ। সুতি আমি ছাড়লো না। বাজারো বান্দিয়া থইছে। ও দেখো, অখন তাইন শুদ্ধ অইরা, গোসল কররা। সুতি আমি ছাড়লা না রে বাবা রে বাবা। শুদ্ধ অইরা অখন। ইবার যদি শিক্ষা না অয়, তে অলান পথে ঘাটে খালি বান্দা খাইবা সোনার চানি। যাই, নিজর চউখে একবার দেখি আই। ও তারেক ভাই। শামিম নি বা? অয় ভাই, বালা নি? ও। আমরা যেন বক্কর মামু। কুনু খবর পাইছইন নি? না। আমি একলা গেছি না, লগে যেন ঘর জামাই এগু, এই আরক বড় সুট্টা, হে আমারে লগে নিছে গি। নিয়া তো ফালাইছে বিপদো। গিয়া দেখি বাইন্দা রাখছে কারেন্টের খুঁটির লগে। শরীল উদলা। চিন্তা করলাম রে আল্লাহর ভাই, তো মামু ডাকি আমি। মামু ডাকি, কিতা করতাম, কিতা করতাম, নিজর ইজ্জত লইয়া আইছি দৌড়িয়া। বালা করছো। ই মানুষটা বা এমনে নিজর খায়, আর খালিউ দেখা যায় মানষর মাত, অনর খান হনো, হনর খান হনো, ইতা করে কেনে বা? ইতা অইলে আমি কইলাই। ইতা তার রক্তর লগে মিশি গেছে। ও, সত্যি আমি? অয়, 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 অয়। ওহো। বুঝো, এই যে তার সুত্তামিটা, এই সুত্তামির কারণে এই জিনিসটা অইছে। আর ওটা আমার কাছে লাগে চুরি টুরি নি করলো বা। ইটা তো বইন্দা রাখার দরকার নাই। ও বা, বেটায় তো সুতিয়ামি করে রে বা, অনর খান হনো লাগায়, ইখান তো জানি। অন্য কুনটার দোষ তো আমি কুনুদিনও পাইলাম না। ই চুরি সুটামি বা আতা লাবড়ি, ইতা আমি কুনুদিনও পাইছি না, বা আমরা কেউ তো দেখছি না। বুঝলাম না রে বা, বান্ধলো কেনে? আচ্ছা, চলো চাইন। ও শামিম, আও যাই চাইন, একবার দেখি আই চাইন বিষয়টা কিতা, বুঝমু নে। ও বা, তারেক ভাই, অউ যেন আমি গেরামো চলরাম, কুনু সুত্তামি পাওনি আমার মাঝে, হ্যাঁ? এরপরে যাই গিয়া দেখিলাই নাই নি। তুমি কিতা তারার বাড়িত যাইরায় নি? ওই হুনলাম, হুনিয়া দেখিয়া আইয়া। এরপরে তো মামু ডাকি, মামু ডাকিয়াও বিপদ। ও, তে আমি যাইতাম আছলাম আরক দরকারে। আও চাইন, দেখি আই, বিষয়টা কিতা বুঝমু নে, হ্যাঁ? দেখিয়া, চুরি না সুত্তামি বুঝমু গিয়া। এই রজব। জি? হউ দেখ, হউ দেখ, ফুড়িও গুয়ার বে। আচ্ছা, ইগু আইও। আচ্ছা, আইও। ইগু আস্তা গাঁওয়ে হুনবা রে। না, না, ও তো আপনে গোসল করলে কথা আছে। ইগু আইলে ইগুরে কুনতা হুনাইতাম না, কইবো তুই গোসল করিয়া শুদ্ধ অই। ইগুরে হুনাইস না, আস্তা গাঁও। না। সুতিয়া। ও ভাই, দেখবে, ও দেখ, ও দেখ, ও দেখ, আরো ঢুকাইছে, ও দেখ, আরো না ভাই, না ভাই, সমস্যা নাই, আপনে গোসল করুক্কা ভাই। কিতা বা বক্কর মামু, ইতা কিওর গোসল করো? হুনলাম কালকে বাজারো বলে বান্দা খাইছলায় মামু। ইতা সুতিয়ামি ছাড়ো মামু, অখনো সময় আছে, ইতা সুতিয়ামি ছাড়ো। সুতিয়ামি যুদি ছাড়ো না, তে অলান পথে পথে খালি বান্দাউ খাইবায়। আমরারে দেখছো নি? কেউ কিতা কইতো পারে নি? ও, তুমি তাইনও খবর পাইয়া আইছো নি? তানরে কিতা দেখতায়? তান কিতা চেহারা বারাইছে নি? সুতিয়ামিত ধরা খাইছইন, সুতিয়ামি। ও, আমার মামুর সম্বন্ধে আন্তাজি তুমি আজে বাজে মাতিও না। বাজারো বান্দা খাইছইন। বান্দা খাইছইন কিনা ইটা আমি বালা করি জানি। বেটা ই মানুষই নায়। আচ্ছা, এখন ইনো আমরা না মাতিয়া একটু জিকা করি না বিষয়টা কিতা? ও তারেক ভাই, তুমার লগে বেটার প্রসঙ্গে মাততে আইছি না। বেটা ই ধরনের মানুষই নায়। না, আমি তো বক্কর মামুরে চিনি। তাইন তো ইলাখান না। হয়তো একটু মনে করো অনর খান হনো মাতো। না, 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 বেটা পরিষ্কার মনের মানুষ। তুমি বেশি চিনো নি বেটারে, খালি অনো সুত্তামি, অনো সুত্তামি। অইছে, আমারে আর কেউ চিনানি লাগতো না, আমি বালা করিউ চিনি। ওকে রূপা, আও, আও, আমার গাঁও জুড়ে খালি ওটা ঢুল ডক্কি বাজাও। কিতা বা তারেক, শামিম, বালা নি? না মামু, কিতা অইছে, অউ জিনিসটা বুঝাত আইছি। না রে। তুমারে দেখাত আইছইন বা মামু, তুমি যেন সুতিয়ামিত ধরা খাইছো। দূর বেটি, খালি সুতিয়ামি করিস না হকলতাত। না রে বাবা তারেক, ও শামিম, বিশ্বাস কর, অউ যে আমার রজবে এক পীরর গেছে আমারে লইয়া গেছিল, বুঝছত নি কিতা? ইদানিং খালি আমার ঘন ঘন বিপদ আর রে বাবা। এর লাগি অউ পীরে কইয়া দিছইন তিন ঘাটর পানি দি আমারে গোসল করাইতো। অউ রজব গুতায় তিন ঘাটর পানি মিলাইয়া লইয়া আইছে, আমার অউ ভাই গুতায় আমারে সাহায্য করের, বুঝছত নি তারেক? ওই রে বক্কর মামু, শামিমে আমারে সবটাউ কইছে। ও মামু, চিন্তা করো মামু, তুমার মতো নিষ্পাপ মানুষের কত দায় দুশমন। কইছি না নি বা, তারেক ভাই, যেন আমার বক্কর মামু কত নিষ্পাপ, নির্ভেজাল মানুষ, বেটার লগে দুশমনি কে করলো রে? যেছা যেছা তা কউক গিয়া, আমি কিন্তু তুমারে বালা করিউ চিনি। তুমার মুখো কিতা চুতিয়ামি ছাড়া আর কুনতা আছে নি? খালি তো থাকো চুতিয়ামি করার। এই, এ বেটি, এই, তোরে কে কইছে গো ইনো আইতে করি? ইয়াল্লা, অত আগে মাতরি ফুড়িরে শুনা। আগে মাতরি ফুড়িন্তর হাঙ্গা অয় না কইছে মাইনষে। ও বেটা শামিম, তুই আছলে না নি? আমারে কত ইজ্জত দিছে বাজারর মাইনষে। আমারে, জানো নি তারেক, আমারে তারা কুন্তা করবার দেয় না, কয়, "ভাই, আপনে মাতইন না জানি।" আর যেগুই আমার সম্পর্কে একটা খারাপ কথা কইছিল, এরে মাইনষে বেরিলিছইন সিধা। দেখছো না তুমি নিজর চোখে? অয়, অয় মামা, আমি তো আছলাম কান্দাত পাখারা। ও, জিগাও। আমি দেখলাম তো মামারে যে সম্মানে রাখছে। আর সবতাত খালি আগে মাতো কেনে, ই খাইছলত কিতার লাগি তুমার? হ্যাঁ, চুতিয়ামি ছাড়ো ইতা। তাইর বাপ আছিল না নি লগে বা, তুমি নু নিজে আছলায়। আমারে ডাকিয়া নিছিল, নিছিল না নি বাবা? হ্যাঁ, নিল তো। না তো আমি দেখলাম সবতা আমার নিজের, খালি সবতাত আগে মাতো। বিশ্বাস কর রে বাবা। বেটা ঠিক কথাই কইছে। সমস্যা নাই। ইয়া রে বাবা, বক্কর মামু, দুনিয়ার মানুষ অত বাদ, তিলরে তাল বানাইবার লাগি পাগল। আমি হুনলাম কিতা, আর ইনো আইয়া তুমার মুখে হুনি কিতা। লাগের কুনু দোষ নাই। তাইন কিন্তু আগের দুধে ধোয়া তুলসী পাতা। এই, বুড়ি, এই, তুই অগুতারে বার করিয়া ধরো বা। ওই মামু, আচ্ছা, মামু বুঝিলাইছি, যা বুঝা, বুঝছো নি? আমরা যাইরাম গি অখন। তুমি ফ্রেশ হও। যাইরাম গিয়া। ও মামা, যাই গি। দোয়া করিও রে বা, আমার বিপদ আপদ গুন কাটতো। আচ্ছা, ও শামিম, আইও, আইও। ভালা থাকিও মামু। আচ্ছা মামু। ভাই, যেছা যেছা থাকো। তিন ঘাটর পানি, পীর সাবর গেছ তনে আমি আনছি। আপনে গোসল করুন। দেও, মাথাত ঢালিয়া দেও, সারা শরীর বাইয়া যাও। ইতা কানো লইয়া লাভ নাই আমরা। তাই যেছা যেছা থাকো। তো তুই কিতা করতে? ইয়া মাবুদ, ইয়া মাবুদ। অততা অইয়া যায়, চাচিয়ে জানইন নি? না জানলে তানরে অখন কই আমি। না কইলে আমার শান্তি নাই। ও চাচি, চাচি। কিতা গো রূপা? ও ভাই আও, হুনি যাও। কিতা বেটি, কিতা অইছে? ইয়া আল্লাহ গো চাচি, কইও না আর, কিতা কইতাম তুমারে। অউ যেন আমরার বক্কর মামু আছে নানি, তাইন বলে বাজারো ধরা খাইছইন, ধরা খাইয়া বান্দা খাইছইন। ইয়া আল্লাহ, ই কিতা কস বেটি? অখন অউ গেছলাম দেখাত। হাছা নি ইতা? ইয়া মাবুদ, ইয়া মাবুদ, দেখাত গিয়া কিতা অইছে জানো নি? তাইন তিন ঘাটর পানি দিয়া গোসল করি শুদ্ধ অইরা অখন। ইয়াল্লা, ইয়াল্লা, তে কও, তার বাদে? আর আমারে কইরা আমি বলে চুতিয়াগিরি করি। নিজে যেন করইন, ইতা কুনু খিয়াল নাই। বুঝছো নি? তার বাদে? আমি গো মাই খালি অউ কথাখানউ কইছি, যেন ইতা চুতিয়ামি ছাড়ো। তাইন কিতা করছইন জানো নি? ই কথা কইতেউ তান তেলে বেগুনে চেতিয়া উঠছে। লাগের কাঁচা খাইবা কি পাকনা খাইবা আমারে। আইচ্ছা কওছাইন গো চাচি, ই কথা কিতা আমি খারাপ কিচ্ছু কইলাম নি? বুঝছো নি? ওই গো মাই, আমি আরো কত কান থাকি হুনছি, বেটায় অলা চুতিয়ামিত ধরা খায়, কিন্তুক আমি বিশ্বাস করছি না। আইজ গো মাই, তোর মুখো হুনিয়া আমি পুরা মতো বিশ্বাস করছি। কেনে তুই ভাতিজিয়ে মিছা মাততে না, আমি জানি। ও গো মাই, তুমারে আমি পাইলাম ঠিক, বুঝছো নি? আমি ইতা হুনলে নানি, ইতা মাত হুনলে, আমি যত বলে অবধি কেউরে কইছি না গো মাই, আমার ভিতরে খালি কিতা কিতা করে। বুঝছো না নি? অলান বিশ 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 করে অলান। কেউরে গো মাই আমি কই না। কে কিতা মনো করবা, কিংবা মনো করতা না, অতার লাগি আমি কিচ্ছু মাতি না কেউরর লগে। অউ তুমার লগে আইয়া গো মাই মাতলাম, বুঝছো নি? মাইনষর গেছে তো আমি কওয়াত গেলে মাইনষে অখন আমারে কইবা আমি চুতিয়া। যার গেছে কই, এও কয় আমারে চুতিয়া। আসলে গো মাই কুন্তাও না। তুমি যেন গো মাই আমারে বিশ্বাস করছো, তুমার ভাতিজি গুতারে বিশ্বাস করছো, আমার যে ভালা লাগছে গো মাই। তুমার গেছে আমি আইজকে মনর কথাখান কইতাম পারলাম। আমার ভিতরে কিতা, বুঝছো নি? খুশি অইলাম। আমি কিন্তু বেজার অইলাম। এর কারণ অইলো, অত বড় একটা ঘটনা ঘটিয়া গেল, তুমরা আমারে মুখ কান্দি কইলায় না, হ্যাঁ? কইলাম না, অখানর লাগি। কইলে তো একটা চুতিয়ামি অইযায় না রে বাবা, কওছাইন। চুতিয়ামি, তবে অউ যে চকুর সামনে যে জিনিস ঘটে, ই জিনিস নিয়মে কইতায় সবরে। হাছা কথা লুকাইতে নায়। ইগুরে আসলে চুতিয়ামি কওয়া উয়া যায় না। না, ঠিক আছে, আছে আপনার কথা। এর লাগি তো আমি সব সময় কিতা করি, কে মাতলো কিতা, ইখান লইয়াও আমি টানাটানি করি না। হুনিও না চাচা। যেতা দেখবায় চউখে, অতা কইবায়, তো মানুষ হুঁশিয়ার অইবো, বুঝছো নি? ও মুরব্বির কান্দাত আইলে যেনে মুরব্বিয়ানা মাত, বাবাও পাইলাম আমি আজকে। আর আমি কেউর কান্দাত কুনু মাতো যাইতাম নায়, হুনমু, চউখ দি দেখমু, শেষ, বন্ধ আমার মুখ। ও ভাইজান, আমার আগে ই অভ্যাস আছিল না রে পুত। আর ও রূপা যে নেগু, চিনছো নি? রূপা? রূপা কিগু বে? ওহো, ও যে ঘর জামাই এগু থাকে, মুটা, খোদার খাসি, লিমন যে, অগুর ফুড়ি নি? অগুর লগে থাকিয়া থাকিয়া রে বাবা, অগে অখানর কান হখানো, জুড়া তালি লাগায় রে বাবা, অউ দেখিয়া আমারও কিছু অভ্যাস অইগেছে রে চাচা। বদলাইলিমু আমি। তওবা করলাম, বদলাইলিমু, ইতা বালা নায় রে চাচা। রূপা? অউ যে কালা লিমন ঘর জামাই, খোদার খাসি অগুর ফুড়ি নি? ওই, ওই, অইবো, অইবো। ইগুর মায়ও যেতা করছে, ইতা যুদিন কই চাচার জুয়ানকির কথা। আর অউ যে রূপায় আমার লগে যেতা করছে। এ, চাচা, রূপায় আপনার লগে কিতা করছে? কউক্কা চাচা। যে মুখবাজ ফুড়ি, মুখর উপরে কথা কয়, মুখর আগে টিকা যায় না, দুই মানুষ এখানো অইতা পারইন না। আমারে একদিন কিতা কয় জানোস নি? হ্যাঁ, চাচা, কউক্কা। কয় উঠিয়া আমি বুলে চুতিয়ামো ধরিছ, কত বড় সাহস। আচ্ছা, ক চাইন দে, আমারে কুনটাত পাইছস নি কুনুদিন চুতিয়ামি করাত? না, চাচা, আপনারে আমি কুনুদিনও চুতিয়ামিত পাইছি না রে বাবা। আপনে দেখছি যারেই মাতাইন যেখানো পাইন, সম্মান দেইন, আর কেউর মাত মাতইন না আপনে। ইটা তো আপনারে পাইছি না আমি। অউ যে তাইর মায়ে যে বাঁশঝাড়র তলে প্রেম করতো, হ্যাঁ? ইতা আমি কইছি নি কেউটাইন আইজ পর্যন্ত? কতদিন আগে চাচা? ইতা তাইর বিয়ার আগর কথা। আচ্ছা, কইলাম। হুনি রে চাচা, কও চাচা, কও। ইতা কইস না, তুই আবার কেউর লগে মাতিস। চাচা, আমি মাতি নি বা, কও চাচা। ইতাও বাঁশর তলে রে বা, ইতা বিয়ার আগে, আর বাদে কইমু নে, ও রাখি দে। ইস রে বা, চাচা, একটু তো হুনলে চাচা, একটু তো মাতি যাইমু রে বা। অখন তো তুই বেটা ঠেকাইলিলে আমারে। তে হুন, জানোস নি, তাইর মার লগে আমার প্রেম আছিল, প্রেম। অউ বাঁশর তলে গিয়া দুইওজনে গপসপ করতাম, চাচা জুয়ান থাকতে। ইতা আবার তুই কেউরর গেছে কইস না। ও চাচা, বাঁশঝাড়র তল? কুন বাঁশঝাড়র তল বা চাচা? অউ পশমর বাঁশঝাড়র তলে বেটা। ইখানো তো চাচা আমি আর রূপাও যাই বা। খালি মাইয়ে মানলা না রে বাবা, আর নাইলে তাইর আর আমার সংসার অইগেলো নে। আইজ রূপা থাকলো নে আমার ফুড়ি। তুইও যাস রূপার লগে। ও চাচা, তাইর লগে তো আমার সম্পর্ক বা। ও বেটা, শরমাইস না, শরমাইস না। চাচায়ও এককাল ইতা করছি। চালাও, চালাইয়া যাও। কুনুখানো কুনু দরকার পড়লে চাচারে কইও। দরকার লাগে মাতমু নে। আপনারে কইমু চাচা সবটা। আরোকটা কথা চাচা কইতাম, জরুরি কথা। গাত কুনানো কিতা অয়? কইন নি ভাতিজা আপনারে সবটা কইতাম। ওই, ও, হ্যাঁ? কইবায়। আপনে আমারে কইন জানো চাচা। হ্যাঁ, কইবা না নি? কইমু, কইমু। রূপার একটা খাইছলত চাচা, এই চুত্তামি রূপায় বেশি করলা চাচা, জানইন নি? ও বা, করবো না নি? তাইর মায়ও কম চুতিয়ামি করলো নি আমার লগে? অউ যেন তারেক মিয়া, তারেক, কইতাম নি চাচা? কই দে, কই দে। তার বউরে লইয়া একদিন যার রাস্তা বাইদি। বউ সহ আমারে মাতাইছে। তার বউ দেখলাম বাপ সাপ যেমন আরো কিলা লাগের আমার তাই। তারেক। আই বুঝছি, চিনছি। তাই যেমন শরম পাইলিছি আমি। আমার চউখে দি চার বা, আমার মুখে দি চার। কিতা, তার বউর বয়স একটু বেশি মনে অয়, নায় নি? বেশি নায়, খাইছলত কিছু লাগলো যেমন খারাপ তার বউ। ও আচ্ছা, ও থাকতো পারে রে বাবা, থাকতো পারে। আর হুনছি এ বুলে বয়সাল বেটি এগু বিয়া করিলিছে। বেশি বয়সাল নায়, কিন্তু ফেস কাটিং রে ফুত নাই নি কিতা কইতাম, আগুনের লাখান। দেখলাম বেটা একটু বয়স কবে। ও না বা, না, না, পার্লারো গিয়া চুল কালার করছে। ও কালার করায় লাগে নাকি আপনে কইরা বয়স্ক? ওহো, এর লাগিউ তো কই লালে সাদায় ফাট অইগেছে মাথা। ওই, ওই, ওই রে বাবা। আচ্ছা, আচ্ছা। হ্যাঁ? ভাতিজায় যদি লাগি যায় রূপার লগে কুন্তা, হ্যাঁ। তে একটু সাহায্য করবায় রে বা। করমু। আচ্ছা, আচ্ছা, করমু। আচ্ছা। দরকার লাগে চাচায় তুমার লাগি গলা পানিত লামলে লামমু। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ বাবা। তে আর বইয়া কিতা করতা? চা খাইতা নি আর চাচা? না, না, খাইতাম না। তে আর এই কথা। যাই। ও বেটা রজব আলী। জি। যাইরাম গিরে পুত। জি। আর হুনো, তুমার ইনো তো সবর আখড়া। তুমি আবার মানষর গেছে ইতা মাতিও না, আমরা যে মাতলাম। বুঝছো নি? যেছাখানো যেছাত আছে নাই না। হ্যাঁ। তুমার তো আবার বেটিন্তর লাখান গোগা নাই। হয়, আমরা আবার চাচা ঠিক আছি, কুনু মাত নাই কেউর লগে। আমার মুখ একবারে সিজ, আমি আর কুন্তাউ মাতরাম না। দেখরায় নি, দুইওগুর মাত। এ কথাবার্তা তারা নিজর কুনু মাত মাতলো নি, খালিউ যা মাতলো, পরার খালি চুত্তামি মাত, নিজর কুনু মাতউ তারার মাঝে নাই। অউ যে তুমি মনো করো চাচায় যেতা মাতি, জি ভাই। চাচায় ভুল কুনতা মাতি নি বা? ও চাচা, আপনে খাঁটি কথা মাতইন। অউ যে তরিকর ফুড়িগু বাগিয়া গেল। হ্যাঁ? তরিকর ফুড়িগু যে বাগিয়া গেল। ও তরিক নি বা? ওই, ওই, আমি কিতা ইতা কেউরে কইছি নি? না, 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 আপনে তো কেউরে কইন না। তো ইতা কিছু জিনিস নিজর গেছে রাখা লাগে। আমি রে পুত ভিতরে রাখিলে, কেউর লগে মাতি না। ইতা আবার কেউরে কইও না, তরিকর ফুড়ি যে বাগিয়া গেছে। না, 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 আমি শরমর কথা বা, ফুড়ি ভাতিজি বাগিয়া গেল, তা মানষরে কইন নি? না রে, না। তে যাওগি? আচ্ছা, আমি যাই, আচ্ছা, যাই গি, আসসালামু আলাইকুম। ওই, গাঁও চুতিয়াইন্তে ভরি গেছে। এ, ভাবি, কই যাও? ইয়াল্লা, ইয়াল্লা, ভাইসাব, কুন্তা জানো না নি তুমি? ইয়াল্লা রে ও ভাইসাব, তুমি যে কুন দেশো বাস করো? কেনে? আমি বাংলাদেশো নায় নি? বাংলাদেশো যদি থাকিয়া থাকো, তে কুন্তা খবর পাও না কিলা? এরে হুনছো নি কুন্তা? বক্কর ভাইয়ে বুঝি চুতিয়ামিত ধরা খাইলিছে বাজারো। এখন বুঝি গোসল করিয়া তাইন শুদ্ধ অইরা। ওই, ওই, ইখান হুনছি আমারে অউ শামিমে কইছে। এখন আমি তানরে দেখাত যাইরাম। যাও, যাও, ইতা আবার কেউরে কইও না। অউ যে তরিকর ফুড়িও বাগিয়া গেছে, ইখান হুনছো নি? ইয়া সুবহানাল্লাহ, বাগি গেছে নি? না রে ও ভাইসাব, ইতা কুনদিন? ইতা কেউরে কইও না, শরমর কথা। ইয়াল্লা রে ও ভাইসাব। তরিক গুতায় আমার ফাও ধরিয়া কইছে, কেউটাইন কইতাম না। তুমি নিজর ভাবি, এরলাগি কই দিলাম। ফুড়ি ভাতিজি বাগিয়া গেলে কেউর মাথা ঠিক থাকে নি? অয়, অয়, আমারে নিজর ভাবি মনো করো করি তো কইলিছো। ইতা কইও না তুমি কেউর গেছে। তোবা, তোবা, তোবা। ইতা চুতিয়ামিত আমারে কুনুদিন ভাইসাব পাইছো নি? আর পাইতায়ও না। তুমি নিজর ভাবি হিসাবে কইলিছো, কইলিছো। না, না, তুমারে কুনুদিনও চুতিয়ামিত পাইছি না। তুমারে বিশ্বাস করি সব কথা কই। আরেক কথা মনো অইছে। ও ভাই আও। ইয়াল্লা, অউ গাউর ভিতরে অততা চলের, কিন্তুক আমি জানি না। এরে হুনো, তুমি আমারে বিশ্বাস করি যেহেতু কইছো, হুনো, ই ভাবির বাক্স ইগু যে বড়, হক্কল কথা জমা অয়, কেউরে হুনাই না, বুঝছো নি? আমি অত চুতিয়া নায়। এরলাগিউ তো বড় বাস্ক দেখিয়াউ তো আমি কই। ভাবি জানি কই যাইতে আছলায়, তুমার আবার দেরি অইযার। ও মদরিছ ভাই, বক্কর ভাইরে দেখা, দেখিয়া আইগিয়া লীলা খেলা একটু। অয়, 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 অয়। তে আর যাওগি, আমি তো আর খবর এমনেউ পাইমু তুমার গেছ থাকি। আমি আর কষ্ট করি যাওয়া লাগের না। আচ্ছা, ভাইসাব। তাইরেও আমার চিনা আছে। তাই যে কত বড় বানিয়ার দাঙ্গুড়ি। হ্যাঁ, মদরিছ, মদরিছে দিলে বালা করি দে। দিলাইলাম ভাঙ্গা রেডিও চাবি দিয়া। আমার আর কষ্ট করি গাউত কওয়া লাগতো না। তাইও তাইর কইবো নে। তাই বুলে চুতিয়ামি করে না। ও আম্মা, তুমারে একটা কথা কই রে গো মাই, আমার ঘরো বই থাকতে থাকতে আর ভালা লাগের না। দেখো, তুমি তো নিষেধ দিছো, কেউর কান্দাত যাইতাম না, গেলেও তুমাতানর গেছে খালি রিপোর্ট আইবো। আমি তো যাইও না, আমার বান্ধবীন্তর লগেও আমি দেখা করি না। এরে আম্মা, অউ লাগা বাড়ির চাচি আছইন নানি, তানর লগে আমার খুব মিল। তানর কান্দাত গেলে আমার লগে যে সুন্দর করি মাতইন, ভালা লাগে না, আর যে গপ করইন তাইন। যাই রে গো, হ্যাঁ আম্মা, যাই। আচ্ছা, যাইতে বেটি, ভালা কথা। তোর বাপে যদি ঘরো আইয়া তোরে না পায়, হুদার কানো আমারে বকাবকি করবা। তুমি কুনু টেনশন নিও না আম্মা, আব্বা আইবার আগে আমি আইমু। হ্যাঁ, অতার লাগিও তুমারে আমার যে ভালা লাগে। এক কাম করিও, তুমার বাপ আইবার আগে তাড়াতাড়ি তুমি ঘরো আইও। কেনে তুমার বাপে আমারে গাইলিবা, ইখান তো তুমি ভালা ঠিকে জানো, আমারে গাইল হুনাইও না। আচ্ছা, যাওগি। অতার লাগিও তো তুমারে আমার যে ভালা লাগে গো আম্মা। তুমার কথা আমি হুনমু, আব্বা আওয়ার আগেউ আমি আইমু, খালি যাইমু আর আইমু, বাতাসর মতো শুইয়া যাইমু, শুইয়া আইমু, বুঝছো নি? আমি তে যাই আম্মা। আচ্ছা, যাও। তাড়াতাড়ি আইমু, চিন্তা করিও না। আচ্ছা, তাড়াতাড়ি আইও, তুমার বাপ আইবার আগে। আচ্ছা। বকা উকা খাওয়াইও না। আচ্ছা, খাওয়াইতাম না। তাড়াতাড়ি আইও। ইস, কিতা করতাম, একলা ঘরো থাকিয়া ভালা লাগে না। আমিও কত সময় উঠি দিতে, বাপ আইবার আগে আগে। হায় রে বাসজার, তুমি বুলে কতজনের সাক্ষী? মদরিছ চাচায় কইলা। বুঝলাম না, পাগল উগল অই গেলায় না কিতা? কার লগে একলা বিড়বিড় করো? কিতা এমন বাসজারর তলে ঘটনা ঘটছে? বাসজারে কিতা সাক্ষী জানে? হ্যাঁ? না, আমি কুনতা কইয়ার না। অউ বাসজার আমার মদরিছ চাচার আমলো আছিল, আমরার আমলো আছে। মদরিছ চাচায় কিতা এমন কথা কইছে? আরোখান কথা, ওয়াদা করো তুমি কেউরে কইতায় নায়। কিতা কথা? হ্যাঁ? তুমি তো আবার কেউরে যদি কইলা তো শরম পাইলিমু। জানো নি? অউ যে আমরার মদরিছ চাচা, খালি তো বালা বালা কও, বুলে মদরিছ চাচা, মদরিছ চাচা। হোটেলো বইয়া যা মানষর বদনাম করলো রে গো বইন। এই জিনিস আমি হিকছি, বুঝছি, সবটা তুমার, তুমার যে বালাই আছে। কয়, অউ দিন আমরা কিতা দেখাত গেছলাম এদিন, বক্কর মামু, বক্কর মামুর সম্বন্ধে যাতা কইলো, আর অউ দিন তরিকের ফুড়ি ভাগিয়া গেছে কি? ই কথা কিতা তুমিও জানো নি? ইয়া মাবুদ, আমি তুমারে কইতাম আছলাম, ভালা অইছে তুমি কই দিছো। ই ফুড়িগু নানি, আমরার লগে একলগে স্কুলো যাইতো, আইতো, আমরার লগে পড়তো। আর যে অ্যাডভান্স আছিল। তা কওয়া যায়। ওই, ওই। তুমিও জানো নি কথা? দেখছো নি, মদরিছ চাচায় আমারে কইছইন কিতা জানো নি? কইলা, কেউরে কইতাম না। এখন দুনিয়ালাই জানে, তুমিও জানো। হায় রে হায়, মানুষ রে, কিতা কইতাম? চুইত্যা, আসল চুইত্যা যেন কে, আমি এখনো পাইরাম না লাগাল, বুঝছো নি? কিন্তু আমার সম্বন্ধে তো তুমি জানো, ধারণা আছে তুমার। আমি কেউ বইন ইতা চুইত্যা মিত্যা মিতিতাত নাই, কান্দা কাছাই যাই না। আমার একটা অনুরোধ রাখবায় নি তুমি? কিতা কও চাইন? অউ যেনে তুমি খালি অগুর বাড়িত যাও, অগুর বাড়িত যাও, এই যাওয়া আওয়াটা বন্ধ করো, আর সুত্তামি কইরো না। আমার একটা অনুরোধ তুমার গেছে অইলো, আমি দেখছো না, আমি পরিষ্কার চলি, ওলা চলবায়, বুঝছো নি জান? হয় জান, চলো। আহ, আমার প্রাণ। এটা গান হুনাও না কেনে আমারে। গান হুনাইতাম। ওই দিন বাঁশবাগানের কিতা? কিতা গান? আমি বাঁশবাগানর গান হুন পারি না, ওগু কইলে। কও, কও, এটা গান। কেমন চিঠি লিখছো তুমি আমার জায়গায় আপুর নাম, ভালোবেসে হইল শুধু বদনাম। তারেক নি বেটা? জি অয় চাচা। ও বেটা, ই কে? চাচা, চিনছইন না নি? না। ই আপনার বৌমা। হ্যাঁ? বেটির মনে হয় বয়স একটু বেশি। চাচা, ই কথা কইলা কেনে? তাইন কে? তুমি চিনতায় না গো, অউ বেটায় চিনবা, কারণ অউ বেটার বাপর লগে চলছি। অউ বেটার বাপ আর আমি একবার এক কাম অইছে কিতা, পথো পাইলিছলাম ফুড়ি এগুরে, আর অগুরে লইয়া। বাদ দেউক্কা চাচা, যেছা কানো যেছা মাত আরম্ভ করিলাইন আপনে। আইও যাইগি। ও বেটা, হুন বেটা বে, এরে, হায় রে বেটা রে, ঘটনা তো, আসল ঘটনা তো হুনলে না তুই। আমি কিতা কইতাম আছলাম, তোর বাপে আর আমি ই ফুড়িরে। দূর, আমি কারে কিতা কই, এ তো হুনলো না, গেলো গিয়া। হে, যা গি, যা। দেখমুনে সামনে আর কুনুগুরে পাইনি, অগুরে কইমুনে। ইয়াল্লা, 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 ডাকাতি। শরিকর ফুড়ি যে ভাগিয়া গেল। মাই, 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 মাই গো সোনা। একটা বাইচ্চা পালতে অইলে কততা করা লাগে। বাইচ্চা একটা পালতে অইলে মুরগির তল থাকি এন্ডা বেচা লাগে, গরুর তল থাকি নিয়া দুধ বেচা লাগে, কততা করা লাগে। হায় রে কপাল রে। এরে হুনো, অউ যে বেটায় কইলো আব্বার কথা, ইটা হাছা নি? দূরো, মাতিও না। মজরি চাচা, অউ যে বুড়া অইগেছইন, এখনো চুতিয়ামি ছাড়ছইন না। বুঝছো? দেখো, পরে যদি কুনু না, না, ই ক্যাটাগরির কয়েকজন আছইন গাঁওত। অউ রূপা, শামিম, অউ মদরিছ চাচা, তারার তো কুনু কাম নাই। অমুকর কথা হমুকো টাইন আর হমুকর কথা অমুকো টাইন। আস্তাটা দিন থাকইন এক চুতিয়ামি করাত। আমি চিন্তা করা, আব্বার কথা যে কইলো। ইতা মাতিও না, কার মাতো কিতা মাতো। তুমি ইতা বুঝতা নায়, বুঝছো নি? গাঁও আর আগর লাখান রইছে না। ই কিতা কস বেটা? গাঁও আগর লাখান রইতো না কেনে? সবতা ঠিক আছে, একটু চিল্লা চিল্লি অয়, ইতা বুঝা লাগে, বুঝো না নি? ও বেটা ভাতিজা, ই ইংলিশ বেটিগু কে? ও চাচি, তুমার বৌমা। ইয়াল্লা গো বেটি, তুমারে দেখি আমার জান কাড়ি লিবার মনো কর গো বেটি। ইয়াল্লা রে ফুত, একবারে ইংলিশ বেটি বিয়া করিলছো। ও বেটি হুনো, তুমারে আমার যে ভালা লাগছে। ও বেটা ভাতিজা, এক কাম কর, তোরে তো কইতাম ভুলি গেছি, কুনতা জানোস নি? না গো চাচি, কিতা অইছে? বক্কর ভাইয়ে বাজারো চুতিয়ামিত ধরা খাইলিছইন, খাইয়া এমন উড়া খাইছইন নানি, আর এখন তিন গাঙ্গর পানি আনিয়া গোসল কররা, তাইন পাক পরিষ্কার অইরা, বুঝরায় নানি? ও চাচি, হ্যাঁ? আমিও গেছলাম দেখাত। হ্যাঁ। গিয়া কইন না, তান বুঝি নুফরিয়ে লাগাল পাইলিছে। অউ তাইন তিন গাঙ্গর পানি আনিয়া গোসল কররা। ইতা ধরা উড়া খাইছইন না, তানরে বুঝিন যে মায়া করছে, আপ্যায়ন করছে, জামাই আদর করছে। দূর বেটা, হুন আমার কাছ থাকি, আমি হকলতা হুনছি। অউ যে রূপা, রূপা আইয়া কইয়া গেছে, এমন উড়া খাইছে, উড়া খাইতে খাইতে না। আচ্ছা, হুন বেটা ভাতিজা, গাঁওর মানষে হুনলে সমস্যা। আইও বেটি, চা এক কাপ খাইলিবায় বেটা। আই, হ্যাঁ বেটি। ও চাচি, আইও। টিপু সাহেব। হ্যাঁ, বলেন, বলেন। এখানে একটা লোককে জিজ্ঞেস করেন যে ওর বাড়ি কোথায় বা আশেপাশে পাওয়া যাবে কিনা। আশেপাশে কোনো দোকান টোকান দেখ। হ্যাঁ, হ্যাঁ, সেটাই, সেটাই, সেটাই বলেন। বুঝছস নি রে রজব আলী? সাজিদর ফুয়া যে চুরিত ধরা খাইছি। ইয়াল্লা, আমি কিন্তু রে ভাই কেউর গেছে কইছি না। ইটা খুব ডাট পিটা খাইছে। ওই, ওই। ফারুক সাহেব, হ্যাঁ, ওনাকে? বলেন। হ্যাঁ, হ্যাঁ, ওনাকে, ওনাকে ধরেন। আপনার নাম কি? ইয়া আল্লাহ, ই কুন গর্দিশ ডাকি আনলাম? ইতা মনে হয় প্রশাসনর লোক। না, না, নাম জিকার, ইতারে আসল নাম কওয়া যাইতো না। কি হলো, কথা বলতেছেন না কেন? আসলে আমার নাম পাইবানে, আপনারারে ঠিক চিনলাম না। আমাদের পরিচয় পরে পাবেন, আপনার পরিচয়টা দেন আগে। বসেন এখানে, বসেন। বসেন, বসেন, বসেন। বসেন। আপনি এরকম করতেছেন কেন? বসেন, বসেন। বসেন। আপনারা আমারে বেড়িয়া লইয়া বইলা কেনে? আরে ভাই, আপনি কাঁপছেন কেন? আপনার কি হয়েছে? দেখেন, ভয়ের কোনো কারণ নাই। আপনার নামটা বলতে পারেন আমাদেরকে। আমরা একটা ইনফরমেশন জানার জন্য এখানে আসছি, সেজন্যই আপনার নামটা প্রয়োজন। হ্যাঁ, হ্যাঁ, নামটা বলেন, নামটা বলেন। মদই, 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 মদই। ও, আচ্ছা, মদই। আচ্ছা। মদই সাহেব, হ্যাঁ? হ্যাঁ, হ্যাঁ, মদই। আচ্ছা, মদই সাহেব, আমরা দূতাবাস থেকে আসছি আর কি, ঢাকা থেকে। তো এখানে লিমন নামে কাউকে চেনেন আপনি? আসলে ঘটনা হচ্ছে, লিমন সাহেবের আত্মীয় স্বজন সবাই দেশের বাইরে থাকে। লিমন সাহেব সহ দেশে উনার যত আত্মীয় স্বজন আছে, উনাদের ইনফরমেশনটা আমাদের একটু প্রয়োজন। মানে ডাটা, আমরা একটু ডাটা এন্ট্রি করবো তো, সেজন্য। ও আচ্ছা, বিদেশর ব্যাপারে না নি? হ্যাঁ, তাই, জি, জি, তাই, জি, তাই, তাই। হ্যাঁ? ও ঘর জামাই মুখী লিমন। ইগুর হকলদিন তো বিদেশ হুনছি। হেও মনে হয় যাইতো কি? না, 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 তারে তো যাইতে দেওয়া যাইতো না। এক্সকিউজ মি, আপনি কি কিছু ভাবছেন? না, না, ভাবরাম অখানউ। ও আস্তা গাঁও তুকাইলাম চউখ মুঞ্জিয়া। কই দেখি আছে নি? না, ই নামে তো আমার গাঁওত কেউ নাই। মনে হয় না। না, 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 দেখিলিছি। শিপলু সাহেব, ওনাকে আর ডিস্টার্ব করে লাভ নেই, আমরা অন্যত্র যাই, দেখি আমরা পাওয়া যায় কিনা। জি অয়, জি অয়, অইন্য বায় দেখউক্কা। তবে ই গাঁওত আর কেউরে জিকাইন না যান, কারণ ই গাঁওত আর জিকাইলে পাইতা না। যেহেতু আমি অইলাম ই গাঁওর প্রধান মুরব্বি, মদরিছ আলী মদই, আমি যেহেতু চিনছি না, আর কেউ চিনতো নায়। ও আচ্ছা, আচ্ছা, তাহলে শিপলু সাহেব উঠেন তাহলে। ওকে, চলেন। হ্যাঁ। যাও, যাও। ও বাবা, সুজা গিয়া আপনার মেইন রোড পাইবা। যাউক্কা, যাউক্কা। আচ্ছা, ঠিক আছে, ওকে, মুরব্বি, কষ্ট দিলাম আপনাকে। ঠিক আছে। ও সুজা যাউক্কা। দেখুন যান পড়বা। চল, চলেন। ও আচ্ছা, ই কিতা বা? তুমি কিতা লিমন ভাইরে চিনছো না নি? চিনলেও দেখি তুমি খাড়া এখান বেইমানি মাত মাতিলিলায় রে বা। চিনতাম না কেনে বেটা, হ্যাঁ? ও তো ঘর জামাই মুখী লিমন। এই, হে যুদি বিদেশ যায়গি, তে তার পাও মাটিত লাগবো নি, হি? অখনউ তার যে অবস্থা, দেখস না নি? তার বউ লগে আমি, না, ইতা তো আবার তোরে কইয়া লাভ নাই। ইতা তুই হুনলে আবার সমস্যা। মানষর গেছে বেটা তালাতালি করবে। তোর তো আবার একটা চুতিয়ামির অভ্যাস আছে। চিনলায় যখন বা, তে ই খাড়া দুধে দেওয়া বেইমানি মাতখানতা মাতলায় কিলা? অউনু কইলাম, এই, অউনু কইলাম, হে যুদি বিদেশ যায়গি, তার ঠেং মাটিত লাগবো নি? অমনেউ ঘর জামাই অইয়া হে যেতা করে। ও, হউ অখানো লাগি নি? তে কিতা অইছিল তানর কেনে? এই, চুপ! আস্তা দিন তখন গাঁও ঘুরানি। আয়, আজকে তোরে লইয়া ঘরো গিয়া তালা মারি রাখমু। আয়! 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 খাড়া, খাড়া। ও বাবা, তুমার পুরা নাম কিতা রে পুত? কেনে, আপনে আমারে চিনইন না নি? আমার নাম মোহাম্মদ দিলওয়ার হোসেন লিমন। ইস, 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 কি ভুলটা করলাম, হায় রে হায়। তুমার তান সব মনে হয় বিদেশ থাকইন না নি? আমার ফ্যামিলির সব বাইরা থাকইন। আমারও বাকি আত্মীয় স্বজনরও অ্যাপ্লাই করা। ও, ওই, ওই, কিতা জানি নামটা কইলো। আমারে ক্লিয়ার করি নামও কইলো না। দূতাবাস না দুতালা বাস, আমি তো ভুলি গেলাম, মনো করতাম পারলাম না। এর লাগি আর ক্লিয়ার করি না কওয়ায় কুনতা কইতাম পারলাম না। দূতাবাস থাকি? ওই রে বা, আমার তো ফ্যামিলির ইনকোয়ারি করাত আইছিল রে বা ভাই, এরা কেমনেদি গেছে? হে, আমি তো মনে হয় ভুল করিলিলাম না কিতা। আপনে তো মারাত্মক ধরনর ভুল করলা। কুনবায় গেছে? কুনবায় গেছে? কুনবায়, ওবায় না ওবায়? কুনবায় জানি? ও, ওবায় গেছে। এই, আয় বেটি, তোরে ঘরো থুই আমি তুকাইতাম অইবো। আয়, আয়। দূর রে বাবা। হে? আবার ভুল করিলিলাম না কিতা? না, না, এরা তো গেছে ওবায়। না, আমি যাইগি। এই দেখ, তোর মা আখেরি ঘুম ঘুমায়। না, হুতো, তুমি হুতো, হুতো। কিতা অইছে? ফুড়ি যে রাস্তা গাঁও ঘুরে আর কইতে পারো নি। কুয়া না, আমি তো দেখলাম না, আমার কান্দাত আছিল বল। আর আমি কিতা তাইরে যে গাঁও থাকি আনলাম, কিতা ভূত ধরি আনলাম? হ্যাঁ? ও, কিতা হইছে? কিতা হইছে তাই? গাঁও ঘুরার, গাঁও। বুঝছো নি? বাংলায় কইলাম গাঁও ঘুরার। আমি কিতা গাঁও ঘুরাইছি? এই চুপ! ভালা লাগে না। একটু সময় বাইরে গেছি, তাইন গিয়া ধরি ধরি টানি টানি গরুর লাখান আনছইন। আচ্ছা অইছে, আমি ঘুমো আছলাম, আমার চউখ কান লাগি গেছে, এর লাগি ফুড়ি বারাইয়া গেছে গি। আনি লইছো যখন, আর ফুড়িরে গালাগালি করি না, বাদ দেও ইতা। যাও, আমার এক ফুটা চা দেও। ও যেন, আমার যেন বিদেশর লাগি তুমাতানরে লইয়া যে অ্যাপ্লাই করছলা, আমার গুষ্টি গাড়ায়, অগুন্তর নু ইনকোয়ারিত আইছিল। ই কিতা কও হাছানি, ইনকোয়ারি উগু আইছে নি? গাঁও থামাইতে সুতিয়া মদরিছে ইতারে উল্টা পথ দেখাইয়া দিলাইছে। কিতা? মদরিছ চাচা সুতিয়া? ঠিকউ কইছো আব্বা তুমি। ই বেটা আস্তা একটা সুতিয়া, খালি অনর কথা হুনো লাগায়, বুঝছো নি? এরে, তুমার নামে কইবো কিতা? আমি বলে ঘর জামাইর কিতা থাকে, ও লিমনর ফুড়ি, তে ও কালা মুটা বেটার ফুড়ি। এখন চা ফুটাইন খাইয়া আমি গিয়া গাঁওত চক্কর দিয়া ওতারে বার করতে অইবো, নইলে আর কুন বেড়া লাগাই দিবো। তুমি বুঝরায় না নি? জলদি যাও, চা এক ফুটা দেও। ওই দেখো ফুড়িয়ে কান্দের কিলা, ফুড়িরে আর কুদাইও না, বুঝছে না বাইচ্চা মানুষ গেছে গি, বাদ দেও ইতা। এই, বন্ধ কর, গেটার গেটার করা। আর গাঁওত চক্কর দিস না, ওগুরে বন্ধ করিও, বুঝছো নি? যা, উঠিয়া যা। তে যাও, যাও, আমি অখনো তুমারে তাড়াতাড়ি চা এক ফুটি জাল দি দিরাম, তুমি খাইয়া আগে দৌড়িয়া বারাইয়া যাও। ও আম্মা, তুমি বও অনো, আমি গিয়া আব্বার লাগি চা বানাইয়া লই আই। হি, আমি যাই, বানাইয়া আচ্ছা গো লই আই। মাই। ই কিতা? ফুড়ি দেখি আখতা সিধা অইগেলো, ভালা অইগেলো, ব্যাপার কিতা? যে টাইট দিছো, ভালা অইতো না ফুড়ি, বুঝতে অইবো না নি কার ফুড়ি। বুঝছি, ইতাও বিদেশ যাইতাগি যে হুনিলাইছইন, ওর লাগি জাগাত আইছইন। বুঝছি, তা আমরাও বুঝিলাইছি। ও গো মাই, অইলো গাঁওর কুকীর্তি, বুঝছস নি রে ফুত? এখন কওছাইন গো মাই, ই গাঁওত কিলা বাস করতাম? ওই গো চাচি, ও যে রূপা, আমরার ঘরো মাইর লাগাইছিল। দুই দিন তানরে তুকাইয়া আইছে, পরে তাইন দেখা অইয়া বুঝাইছইন। আমি আরো বুঝছি না, তানরে সন্দেহ করছিলাম, পরে তাইন আইনা বুঝাইছইন। বুঝানির পরে দেখি আসলে ইতা কিচ্ছু নায়। বুঝছো নি গো চাচি, ই গাঁওত পত্রিকা, রেডিও, টিভি ইতা কুন্তা লাগে না। ইতা অটো, ওই যে শামিম আছে না নি, আর রূপা, আর ইবায় আমরার ওই যে বুড়া মদরিছ চাচা, আল্লাহ, তারা যদি কুন্তা হুনিলাইতো পারে কেউর, তে মনো করিও ইখান আর। আর হাছাখান কইতে রে ফুত, আমি নিজর মাতও মাতার সময় পাই না, নিজর কামও করা শেষ করতাম পারি না, আর পরার মাত আমি কিলা মাতমু? কওছাইন, ইতা চুতিয়ামির অভ্যাস রে ফুত আমার নাই। আচ্ছা গো চাচি, তে আর এখন উঠি যাই আমরা, বুঝছইন নি? আচ্ছা রে ফুত, এরে, বৌমারে লইয়া বেশি বারইও না। না। নজর লাগি যিবো, পুরা ইংলিশ। আইও। না, বেশি বারইরই না, বুঝছইন নি? আচ্ছা। ভাই, আব্বায় চিন্তা করবা, আচ্ছা। কই একটু ঘুরি যাই, বুঝছইন নি? আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা। আচ্ছা রে ফুত। আচ্ছা, পুরা ইংলিশ। মাই, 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 বেটি এগু বিয়া করছে। একবারে পুরা ইংলিশ। চুলগুন কিলা লাল লাল। আল্লাহ, ইলা কপাল আমার তুমি দিলা না। আহ, মানষে খালি কয় আমি চুতিয়া। ইতা দিনর মাঝে আর বারইরাম না। ও বেটা, কথাটাও রে বাবা হুনলাম, আমিও আর সময় করতাম পারলাম না, আইয়া দেখা করতামও পারলাম না। হয়তো অখন একটু তুমারে দেখি, কারণ পাক্কা কতদিনর মাঝে তুমারে আবার বারা বুরা দেখছি না। জি চাচা, হুনছইন, কিলা হুনছইন জানি না, গাঁওত আমারে লইয়া ইতা বড় বিতিকিচ্ছা অর। কিতা করমু চাচা, আমার কপাল খারাপ। একটা কথা আছে নানি, আত্তিরও ফাও ফিসলে আর সুজনরও নাও ডুবে। আমার নাও ডুবি গেছে এক বেশেবে। আমিও ইটা দেখিয়া দিমু, মাইনষরে দেখাইয়া দিমু। গাঁওর যেরা আমারে লইয়া এখন খেলাইরা, এরা সবরে আমি একদিন দেখাইয়া দিমু। আমার নাম বক্কর। ঠিক কথা কইছইন মামু, নাইলে বক্কর মামুর চক্করে এই গাঁওর মানষে অইও ডরাইতা। ঠিক কইছত রে বাবা, ভাতিজাগু আমরার গাঁওর মাঝে উপরে উঠি গেছিল, আর অউ তারে লইয়া একটা চক্রান্ত করছইন, চক্রান্ত করি আজকে তার ই দশা অইছে। ও বেটা, তুই চিন্তা করিস না, চাচা মদরিছ তোর লগে আছি, তুই কুনু চিন্তা করিস না। মামু, চাচা। আমিও আছি তুমার লগে। জানি আপনারা আমার লগে থাকবা, কারণ আমি তো আপনারার কুনু ক্ষতি করছি না, কেউর কুনু বদনামও কুনুদিন করছি না। কিন্তু কিছু মাইনষে আমারে দি উড়ায়, আমি বুলে মাইনষর চুতিয়ামি করি, কিন্তু এই যে চুতিয়া অকলে আমার পিছে লাগছইন, ইতারে আমি দেখিয়া দিমু চাচা। ওই, ওই, তুমি দেখতায়, তুমি না দেখলে না, আমি দরকার অয় দেখিলিমু। অউ যে বা, অউ রমিজ না কিতা, অউ জমশেদ, কিগুর বাফু এগু যে চুরিত ধরা খাইলো। ও, চিনছি, চিনছি। এ তো চুরিত ধরা খাইছে, এর তো আরো বউত কুকর্ম আছে, চাচা, কইতাম না এখন আমি। অউ কথা কিতা আমি কেউরে কইছলাম নি? না, চাচা। আস্তা গাঁওর মানষে জানইন। আপনে মুরব্বি মানুষ, আপনে কইতা নায়। তবে ই খবর অউ আমার কানো আইছে। আমরার কানো দেওয়ার মানুষও কিন্তু ই গাঁওত আছে। একটা জিনিস মনো রাখবা। চাচা, আইছইন, আউক্কা। আপনার লগে আমার আরো কিছু মাত আছে। চলউক্কা, আটি আটি মাতিলিমুনে। বুঝছইন নি চাচা? আটটাই মাত বলে। কিতা কইতাম রে বাবা?